예보를 좀 더 상세하게 설명해 드리는 예보를 알고 싶다입니다. 현재 우리나라에는 어제부터 내렸던 비구름대가 아직 동해상 부근에 아직 남아있는 것을 우리가 확인해 볼 수 있는데요. 현재 강원도 부근에 있는 비구름대는 다소 정체하는 경향을 보이고, 경상도 부근에 있는 비구름대는 천천히 남쪽으로 남하하고 있는 경향을 보이고 있습니다. 이 비구름대는 오늘 밤 정도 되면 그 세력이 다소 약해질 것으로 예상됩니다. 지금부터는 내일부터 예상되는 날씨에 대해서 좀 더 간단하게 설명해 드리도록 하겠습니다. 이 영상은 상층 기류를 가장 잘 설명해주는 수증기 영상입니다. 이 수증기 영상에서 조금 주목하게 보셔야 될 부분이 검은색 띠 부분인데요. 이 검은색 띠 부분을 중심으로 해서 상층에 차가운 공기덩어리가 존재하고 있다는 것을 우리가 확인해 볼 수 있습니다. 이 공기덩어리들은 점차 동쪽과 남쪽으로 빠져나갈 것으로 예상하고 있고요. 우리나라는 내일부터 좀 더 안정된 기류의 영향권에 들 것으로 예상이 되어집니다. 이제부터는 일기도를 가지고 좀 더 상세하게 설명해 보도록 하겠는데요. 방금 설명해 드렸던 것처럼 우리가 지상 일기를 예상을 할 때는 상층의 일기 상황을 조금 분석해 보아야 합니다. 이 일기도는 지상으로부터 상층 5km 정도에 있는 기류의 흐름을 표현하는 상층 일기도인데요. 수증기 영상에서 봤던 것처럼 상층의 차가운 공기 덩어리들은 점차 동쪽으로 밀려나고, 우리나라는 내일부터 기압능의 영향을 받을 것으로 예상이 되어집니다. 상층에 기압능이 있다는 것은 조심스럽게 지상 고기압이 위치할 수 있다는 것을 우리가 예상을 해볼 수 있겠는데요. 실제로 지상 고기압이 위치하고 있는지 한번 확인해 보도록 하겠습니다. 예, 그럼 예상 일기도를 한번 살펴보도록 하겠습니다. 바레만 부근에 고기압의 중심이 위치할 것으로 보이고, 우리나라는 내일 중에 이 고기압의 영향권에 들 것으로 보입니다. 우리나라는 전반적으로 대체로 안정된 날씨를 보이겠으나 밤중에는 동해상 부근에 동풍 기류의 영향으로 굉장히 적은 양의 비가 올 것으로 예상이 되어집니다. 내일 아침에는 이 고기압의 영향으로 맑은 날씨에 복사 냉각이 활발해질 것으로 예상이 되는데요. 지금부터는 굉장히 복사 냉각이라는 게 어떻게 일어나는지 한번 살펴보도록 하겠습니다. 지구는 끊임없이 태양으로부터 에너지를 받습니다. 이 태양으로부터 받은 에너지를 그냥 가지고 있는 게 아니라 계속해서 방출을 하게 되는데요. 이거를 복사 냉각이라고 합니다. 이런 현상들은 주로 야간에 많이 일어나는데요. 내일과 같은 맑은 날씨, 그리고 안정된 기단이 형성될 때 이런 복사 냉각이 많이 일어납니다. 내일은 굉장히 맑고 안정된 날씨가 예상되는데요. 그렇다 하더라도 굉장히 일교차가 크기 때문에 옷차림에 유의하시기 바랍니다. 이상으로 예보가 알고 싶다였습니다.